여기 일자가 뭘까? 흔들려 오빠. 과연? 추가 물고기처럼 나왔네요. 다 먹었네. 끊어졌어? 또 엄청 맛있게 잘 먹었을 것 같은 애들이. 먹이 주는 날인가? 와, 또 깔끔하게 또 다 먹고 갔네 애들이. 어머. 어떻게 올린 거지? 두 마리다. 이거 어떡하지? 궁금하다. 과연 누구의 것인지. 재밌다. 와, 귀여워. 안녕. 야, 얘가 기술이지. 너무 좋다. 너무 귀엽다. 최대한 던질 수 있는 데까지. 이번에 힘을 안 줬다. 너무 힘 빼고 던졌던데? 그래? 어. 조금 감고 내려놔. 살짝 텐션이 있을 때. 조금 더. 조금 더. 조금 더. 오케이, 이제 내려놔. 낚싯대 잡고 살짝 감아주기. 그냥 열어볼까? 그냥 저거 할까?
걸렸나봐. 아니면 수초에 지금 같이 휘말리고 있거나. 좀 당겨볼까? 살짝 당겨봐. 내 것도 그러는데. 짜잔! 엉덩이야. 헤헤. 오케이, 얘 피난데 빨리 풀. 동해에서 낚시하는 것보다는 조금 쾌적하다.